자, 그래서 카테고리는 health. 제목은 obesity. obesity가 뭐예요? 비만. fatness에 대한 얘기죠. fatness, obesity가 비만에 대한 얘기. Okay. Are your friends making you fat or keeping you slender? According to new research. 자, 그래서 make a 어떤 하면 무슨 뜻이에요? make a 어떤 그렇죠. A를 어떤 상태로 만든다. 너는 나를 행복하게 만들어준다는 뭐예요? 넌 나를 행복하게 만들어준다. You make me happy. 하면 되겠죠? You make me happy. So, 그렇죠. I am happy. I am happy를 만들 수 있죠. 그러니까, you make me happy. make a 어떤은 몇 형식입니까? 그렇죠. 5형식 문장이죠. 그 다음에 keep a 어떤입니다. keep a 어떤. 무슨 뜻이죠? keep a 어떤. 그렇죠. a를 어떤 상태로 유지시킨다. slender. 어떤. 날씬한. 말이죠. 오케이. 그래서, 뭐요? 그 다음에 according to가 뭐예요? according to. according to new research. research가 뭐죠? 결과? 결과는 result 아니에요? 에헤이, 리서치는 당연히 알줄 알았는데 모르네. 뭐예요? According to new research, new research에 따르면 obesity can spread from person to person in a social network. According to new research에 따르면 여기서 리서치가 뭐겠어? 조사 결과. 연구죠, 연구. 새로운 연구에 따르면, according to new research에 따르면, 그다음 person to person은 뭔 뜻이에요? person to person 이 사람에서 저 사람으로 이 말이죠. 이 사람에서 저 사람으로 사람 간에 이 말, 사람 사이에 from person to person 이 사람에서 저 사람으로 from person to person 그러면 여기저기로는 뭐야? 여기저기로 여기저기로 그렇죠 from place to place 그렇습니까? 여기저기로 from place to place 그렇습니까? 오케이 그렇게 쓰는 겁니다 from person to person from place to place 이렇게 그다음에 in fact 같은 말은 뭐죠? 그렇죠 actually죠 사실은 자, 근데 이 자리에 왜 in fact가 들어가야 되느냐? 이거는 좀 이따가 내용 파악을 통해서 우리가 살펴봐야 되겠죠? 이거 보고, 이런 것들이 어디에 들어가는지, 이 자리에 왜 in fact가 있어야 되는지, in fact 앞에 뭐가 있고, in fact 뒤에 나온 내용은 뭔지, 이런 거 파악하는 게 읽기에서 매우 중요합니다. 그러니까 if one person becomes overweight는 뜻이 뭐예요? 과체중이죠, 과체중. 그러면 그냥 간단한 말로 F로 시작하는 뭐 같아요? Fat과 같죠. 어떤 시죠? Become 어떤이죠? Become 어떤. Becomes fat, becomes overweight. His friend becomes overweight too. Why does this happen? 자, this 뭐 대신 왔는지 좀 이따 보도록 하겠고요. 마찬가지 내용 파악이기 때문에 one explanation. Explanation이 뭔 뜻이에요? Explanation. 그렇죠? 에? example 이 예시죠 example 설명이죠 설명 뭔가 자 explanation의 동사형을 생각해 보라 했습니다 explanation의 동사형은 뭐예요 그렇죠 explain이죠 explain의 뜻은 뭐예요 그렇죠 설명하다죠 설명하다 explain 한 가지 설명은 that은 뭐 하는 뜻인가요 그렇죠. 겉만드는 뜻이죠. We change our idea of what is an acceptable body type by looking at people around us 한다라는 것이다. 그래서 얘를 보고 뭐라 한다? 정식 명칭은 뭐를 이끄는? 명사절을 이끄는 접속사 대시다. 누가 뭐뭐 우리가 change 한다인데 that we change 앞서서 we가 change 한다라는 것이 한 가지 설명입니다. 우리가 바꾼다라는 것은 한 가지 설명입니다. One explanation. 뭐에 대한 설명? 아, 이 질문에 대한 한 가지 설명이죠. 그렇죠.
질문이 뭐길래 why does this happen? 이런 일이 왜 일어날까요? 이런 일이 왜 일어날까요? 라는 질문에 대한 한 가지 설명은 우리가 바꾼다라는 것입니다. 뭘 바꾼대요? Our idea of what is an acceptable type by looking at. 그 다음에 close. 다 이어져, 다 이어. close. 여기서 close friend는 무슨 뜻이에요? close friend. 친한 친구죠. 이외에도 무슨 뜻? 가까운, 또, 닿다. 그쵸. 자, 조심해야 될건 S의 발음입니다. 닿다일 때는 close, close. Z 발음은 Z 발음. 닿다, close. 근데 가까운 친구 할 때는 close, close friend, close friend. S가 S 발음됩니다. 발음에 따라서 뜻이 달라집니다. CLOSE를 close라고 읽으면 가까운, 친밀한. close라고 읽으면 닿다. When a close friend becomes away, fatness may not look so bad. 오케이, 그 다음에 may는 허락입니까? 뭐뭐 해도 된답니까? 뭐뭐 일지도 모른답니까? 그렇죠, 추측이죠, 추측. 뭐뭐 일지도 모른다. fatness may not look so bad. 비만은 그렇게 나빠 보이지 않을 수도 있다. 가능성이죠. 이걸 보고 possibility의 may랍니다. possibility. 가능성이죠, possibility. Also, if you have a lot of fat friends with unhealthy eating habits, you are likely to adopt their lifestyle. 자, you are likely to adopt가 뭐지? You are likely to adopt. 일단 그러면 be likely to do가 뭐야? Be likely to do. 네, 헤이. Be likely to do가 뭐예요? 뭐뭐 할 것만 같다죠. 뭐뭐 할 것만 같다. 그러면 뭐를 나타내기 때문에 그러면 you are likely to adopt 뭔 뜻이 됩니까? You are likely to adopt. 그래서 넌 채택할 것만 같다. 넌 채택할 수도 있다. 그러면 be likely to는 뭐로 바꿔 쓸수 있습니까? You may adopt 하고 왔죠. 너는 채택할 수도 있어. Be likely to do. 자, 정리합니다. Be likely to do는 뭐뭐 할 것만 같다, 뭐뭐 할 수도 있다, 뭐뭐 할지도 모른다 이런 뜻으로서 조동사 뭐와 같은 뜻이다? May와 같은 possibility, 가능성을 얘기한다. You may adopt. 너는 채택 받아들일 수도 있다. Okay, adopt 받아들이다니까 A로 시작하는 같은 말 받아들이다. 그렇죠. Accept하고 같죠. 받아들이다. Accept. You are likely to accept. You are likely to adopt. In reality, 뜻이 뭐예요? In reality. 사실은, 말이죠. 실제로는, 그럼 같은 말. In fact하고 같죠. In fact, in reality, 전부 다 사실은. 그 다음에, 어쩌죠. 여기 이제 빈칸 들어갈 말 넣고 읽어보겠습니다. The more fat friends you have, the more likely you are to become fat. 그렇죠. become overweight. The more fat friends you have, the more likely you are to become fat. The study suggests. Okay, suggest는 여러 가지 뜻이 있죠. 일단 study부터 study. 여기서는 공부하다가 아니고 무슨 뜻입니까? 연구죠, 조사. 그럼 같은 말. 더 리서치 서제스트. 그렇잖아요. 연구, 조사. The study suggests. The research suggests. 자, suggest도 여러 가지 있습니다. suggest, 제안하다 또는 암시하다. 여기서는 뭡니까? 암시하다, 보여주다, 제시하다 이 뜻이죠. 이러한 사실을 그 연구가 암시하고 있습니다. 넌지시 내비치고 있습니다. 직접적으로 얘기하는 게 아니고 간접적으로 얘기하고 있습니다. 암시한다는 게 그런 뜻이죠. 간접적으로 뭔가 사실을 얘기하는 걸 보고 암시한다 그러고 영어로는 suggest. 그러니까 suggest가 전혀 다른 두 가지 뜻이 있다 이겁니다. 그러니까 뭐뭐 합시다라고 제안하다. 어떤 사실을 넌지시 알려주다. 그걸 암시하다. 여기서는 암시한다. 이러한 사실을 연구가 암시하고 있습니다. 내비쳐주고 있습니다. 자, 그 다음에 by doing, in doing, without doing 조사 이런 데 해보라 했는데요. by doing은 뭐든가? by doing.
뭐뭐 함으로써죠? 뭐뭐 함으로써 by doing. By eating this, by taking this medicine, 뭐야? By taking this medicine. 그렇죠. 이 약을 먹음으로써. 그렇습니까? You can be well. You can be better by taking this medicine. You can be better. 넌더 나아질 수 있어. By taking this medicine 함으로써. 그 다음에 in doing은 뭔가? In doing. 뭐뭐 하면서, 뭐뭐 하는 동안. 뭐, she is walking around the garden. In listening to music, 음악을 들으면서 뭐 정원을 산책하고 있는 중입니다. 다음 without doing 뭐예요? Without doing 뭐뭐 하지 않고서 Can you say without opening your mouth? 이렇게 하면 되겠죠. Can you say without opening your mouth? Can you speak without opening your mouth? 너는 뭐할수 있니? 입을 열지 않고 말을 할수 있니? Can you speak without opening your mouth? 뭐뭐 하지 않고서 without doing. 됐습니까? 자, 그러면 또 덜 했는 것들. Are your friends making you fat? 이런 시제를 보고 뭐라 그러죠? 의문과 시제를 물었습니다. 의문문인데요. 시제는 뭐죠? 현재 진행형이죠. 는 중인이죠. 는 중인. 네 친구들이 너를 뚱뚱하게 만들고 있는 중이니? Are your friends making you fat? 됐습니다. or 아니라면 keeping you slim. 여기 생략된 말 조사를 했죠. 여기 생략된 말은 그렇죠. Are your friends죠. Are your friends keeping you slender? Are your friends making you fat? or are your friends keeping you slender? 서로 반대되는 걸 얘기하죠. 친구들이 널 뚱뚱하게 만들고 있니? 아니면 너를 날씬하게 유지시켜주고 있냐 이 말이죠. 됐습니다. 친구들이 뚱뚱하게 만든다. 좀 좀첫 문장부터 좀 이상하죠. According to new research, new study, 뭐에 따르면 새로운 research의 연구에 따르면 누군가 연구를 한 거죠. 뭐에 대해서 누가 누구에게 미치는 영향? 친구가 나의 체형에 미치는 영향에 대해서 연구를 했단 말이죠. 연구가 어떤 식으로 조사를 했을까? 지원자를 모집하겠죠. Candidates를 모집하겠죠. 그쵸? 그쵸? 캔디데이트를 모집한 다음에 그 캔디데이트한테 야 친구 이름 다써 전화번호하고 했겠죠? 그렇죠? 그 사람들한테 야다 일로 모여봐 했겠죠? 그 다음에 키랑 몸무게를 쟀겠죠? 됐습니까? 그런 식으로 하면 되겠죠. According to new research 새로운 연구에 따르면 obesity can spread 누가 뭐 한대요? 그렇죠? 비만이 번질 수가 있단 말이죠. 비만이 전염될 수 있다는 뜻인 거죠. Obesity can spread from person to person. 이 사람에서 저 사람으로. 마치 전염병 같단 말입니다. 비만이 전염병 같단 얘기하는 거죠. 비만이 전염병 같습니다. Obesity can spread from person to person. 어디에서? In a social network. 그러니까 소셜 네트워크라고 뭐 거창하게 얘기했지만, 그러니까 사람들 유대관계 속에서 이 말이죠. 그대로 해석하면 사회적 어떤 뭐야, 사회적 연결, 이걸 얘기하는 거죠. 사회생활 속에서 이런 얘기입니다. 그러니까 뭐, 친구 관계든, 뭐, 같은 동료 관계든, 이런 것들. 뭐 친구가, 이 소셜 네트워크는 friends의 관계일 수도 있고, 아니면 co-worker의 관계일 수도 있고, co-worker가 뭐였어요? co-worker. co-worker. 함께 일하는 사람이죠. 동료죠, 동료. 직장 동료, co-worker. 코어는 같이 하다 이런 뜻입니다. 코워커. 동료를 코워커라고 그러죠. 소셜 네트워크의 동료로는 뭐 프렌즈 관계일 수도 있고 코워커 관계일 수도 있고 아니면 뭐 페런츠와 차일드, 칠드런 관계일 수도 있고 여러 가지 소셜 네트워크의 종류는 많죠. 인간은 어차피 어떤 애니멀이니까? 소셜 애니멀이니까. 그렇습니까? 오케이. 그러고 나서 infect가 나왔습니다. 앞에 obesity can spread from person to person in social network. 그리고 infect가 왜 infect인지 이제 봐야 되겠죠. If one person becomes overweight, 만약 한 사람이 과체중이 된다면, fat해진다면, his friend becomes overweight too. 친구 또한 뚱뚱해질 수도 있다. 이런 얘기하죠. 뚱뚱해진다네요. 뚱뚱해진다. 한 사람이 뚱뚱해지면 친구도 점점 여기에 is를 쓰지 않고 becomes 쓴 이유는 어떤 느낌을 주기 위해서 이런 느낌을 서서히 뚱뚱해질 수 있습니다. 그렇습니다.
그런 다음에 why does this happen 이라 했습니다. why does this happen의 뜻은 이러한 일이 왜 생기나요 이 말이죠. 이런 일이 생기나요. 그러면 this는 이러한 일, 뭐 어떤 일 그랬는데 그의 친구가 같이 뚱뚱해지는 일이 왜 생깁니까 이 말이죠. 됐습니까? 그럼 이제 impact로 돌아갑니다. impact. 자 여기에 뭐라 그랬냐. 비만이 사회 네트워크 속에서 마치 뭐처럼 전염병처럼 퍼질 수 있다고 해놓고 이 말이 나온 다음에 저 친구 한 사람이 뚱뚱해지면 친구도 뚱뚱해집니다 이렇게 얘기하고 있잖아. 그렇죠? 그러니까 여기는 뭐 들어갈 수 있는 게 뭐밖에 없다. In fact나 in reality밖에 없는 거죠 사실은. 맞습니다. 퍼질 수 있다. 한명 뚱뚱해지잖아. 친구도 뚱뚱해져 이러고 있잖아요. 그러니까 여기는 빈칸으로 하더라도 채워넣을 수 있어야겠고요. 그 다음에 이런 일이 왜 일어날까요라고 물었잖아요. 그렇죠? 그럼 이런 일, 왜한 명이 뚱뚱해지는데 다른 한 명이 뚱뚱해지는 이런 일이 왜 생깁니까? 해놓고, 한 가지 이러한 현상에 대한 설명은 이 말이죠. One explanation on this, 뭐, on this is, 또, 그러니까 이러한 일이 발생하는 한 명이 뚱뚱해, 또, 그러니까 뚱뚱함이 번지는 현상에 대한 한 가지 설명은 우리가 뭐 한다는 것이 한 가지 설명이, 우리가 바꾼다는 거죠. We change 한다는 거. 뭘 바꿉니까? 우리들의 생각이죠. 우리들의 생각. 뭐에 대한 생각? What is an acceptable body type? 수용 가능한, 받아들일 수 있는 신체 체형이죠. 받아들일 수 있는 체형이 무엇인가에 대한 이 말이죠. 받아들일 수 있는 신체가 무엇인가에 대한 우리들의 생각이죠. 아, 저 정도면 우리가 골 봐줄만 해. 이렇게 얘기하는 걸 지금 뭐라고 했습니까? 지금 acceptable 이렇게 표현한 거죠. 그래서 받아들여 acceptable body type이 무엇인가에 대한 우리들의 생각. Our idea of what is an acceptable body type. Our 이 부분 중요합니다. 누가 시험 문제에 나오는 문장이 별세 개 해놨죠. One explanation is that we change our idea of what is an acceptable body type by looking at 자, 그 다음 이 부분에서 by looking at people around us. 무슨 뜻이에요? By looking at people around us. Around us의 people을 looking at 함으로써 우리 주변에 있는 사람들을 쳐다봄으로써죠. 우리 주변에 있는 사람들을 쳐다 우리 주변 내 주변에 있는 친구 그걸 보고 뭐라 그래요? 소셜 네트워크 상에 있는 사람들을 둘러보는 거죠. 우리 엄마 아빠 내 친구들 직장 동료들을 한번 이렇게 보니까 그 정도면 그래도 괴물은 아닌 것 같은데 이렇게 한단 말이죠. 그 정도면 그래도 돼지는 아닌 것 같은데 사람이라고 불러줄 수 있을 것 같은데라는 판단 기준이 뭐에 있다? 주변 사람들을 쳐다보는 주변 내 주변에 있는 사람들 걔들도 말을 하잖아 꿈꿀거리지 않잖아 그래서 그 사람이 어느 날 살이 한 20kg 쪄갖고 나타나고 꿈꿀거리고 있어 아 그럼 저 정도는 사람이 아니구나 저렇게 돼서는 안 되겠구나 알겠습니다 그런 얘기를 하는 겁니다 한 가지 설명 이러한 일이 왜 생기는가에 대한 한 가지 설명과 한 사람 뚱뚱해지는데 다른 사람 뚱뚱해지는 또 비만의 전염이 왜 일어나는가에 대한 한 가지 설명은 우리가 바꿔버린다. 우리들의 생각을 바꾸는 거죠. 무엇에 대한 생각? What is an acceptable body type? 받아들일 만한 체형이 무엇인가에 대한 우리의 생각을 바꾼다. 옛날에는, 아, 그래도 사람이 이 정도면 돼야지 사람 취급받지 했는데, 주변 사람들이 다 뚱뚱해지고 있어. 그러면 생각이 자꾸 어떻게 된다? 바뀐단 말이죠. 좀 허용치가 높아진단 말이죠. 아니, 그래도 좀, 옛날에는 뭐 70kg 정도. 근데 그 다음에 사람들이 다 살, 주변 사람들이 다 살쪄. 그럼 80kg, 90kg 늘어난단 말이죠. 받아들일 수 있는 acceptable body type이 뭐함으로써 by looking at people around us 주변에 있는 사람, 주변인들을 참고한단 말이죠. 그렇다면 이 what으로 들어와서 what은 두 가지 뜻이 있다고 배웠습니다. 무엇도 있고 그 다음에 누가 뭐뭐 하는 것도 있다 했습니다. 됐습니까? 오케이. 조금 어려울 것 같은데요. 잠깐 이 what에 대해서 얘기하기 전에 오케이. 자, 똑같이 생긴 거두번 썼죠? 자, 그래서 일단 I don't understand what he said는 뭐 뜻일까? I don't understand what he said.
그렇죠. 나는 그가 무슨 말을 했는지 이해 못한다죠. 그렇죠? 그러면 이 what은 간접 의문문의 what인 거죠. 얘는 뭐하고 합친 거다? I don't understand. 더하기 what did, what did he say 한 거죠. 그러니까 그는 뭐라고 말했니? 그러니까 얘를 보고는 의문사라고 하죠. 저, do you know? 너는 뭐 하니? 자, 이건 뭔 뜻이야? Do you know what he said? 너는 그가 무슨 말 했는지 아니? 그렇죠? 너는 아니. 그러니까 얘도 또 똑같이 둘이 똑같죠? 그러니까 얘도 뭐 더하기 뭐다? Do you know 더하기 what did he say인 거죠. 그는 무슨 말을 했니? 근데 똑같은 what he said를 쓸것 같은데 I remember what I said. 뭔 소리야? 나는 뭐 한다? 그게 무엇을 기억한대요? 그가 말했던 것. 됐습니까? 자, 이 what이 궁금한 거야? 아니면 이 사람이 알고 있는 거야? 그러니까 얘는 뭐가 아니다, 이번에는? 무엇이 아니고, he가 said 했던 것. 이러한 what을 보고는 의문사가 아니고 뭐라 그런다? 관계 대명사라고 한다. 그러면 이거는 어디서 배웠습니다? 그쵸, 이거 뭐로 바꿀 수 있다고 그랬더라? 나는 그것이 기억납니다. I remember the, 그렇지, thing. Nothing은 nothing인데, 누가 뭐 했던 the thing? Which he said. 뭐로 바꿀 수 있다? That. 난 그게 기억나, 이겁니다. I remember the thing. Nothing은 nothing인데, 누가 뭐 했던, 그가 말했던 것. 그래서 얘가 the thing which, the thing that이 what 된거 보고는 의문사가 아니고 뭐라 그런다? 관계 대명사 what이야. 그러고 이 경우에는 I remember 더하기 what did he say가 아니란 말이죠. 그가 무슨 말을 했었는지를 기억한다라고 해석해도 되죠. 그런데 문제는 뭐냐? 자, 이게 모르는 겁니까? 그가 말했던 걸 모릅니까? 압니까? 알죠? 그럼 이건 무엇이 될 수가 없죠. 왜? 여기서 내가 그 사람이 말했던 것을 뭐 한다고 그러고 있어? 기억한다고 했으니까 얘는 의문된 사항이야. 그냥 그가 말했던 것이야. 그가 말했던 것이죠. 이런 경우에는 얘를 보고 말한다. 관계대명사 what이라고 얘기한다. 됐습니까? 그렇다면 여기 돌아가서 한 가지 설명은, 그러니까 저 전염이 번지는 전염 아니 뭐야 비만이 전염병처럼 번지는 것에 대한 한 가지 설명은 우리가 우리들의 생각을 바꾼다는 것이다. 생각은 생각인데 받아들일 수 있는 신체 타입이 무엇인지라는 것. 그래서 얘는 관계대명사가 아니고 뭐다? 의문사다. 우리가 받아들일 수 있는 신체 타입이 무엇인지라는 것에 대한 생각. 그래서 의문사의 what이다. 조금 어려운 문장이라서 좀 길게 설명했습니다. In fact, if one person becomes overweight, his friend becomes overweight too. Why does this happen? 왜한 사람 뚱뚱해지면 다른 사람이 뚱뚱해지는 이러한 일이 왜 생길까요? 한 가지 설명은, 그러니까 한 가지 설명이라 했으니까, 이런 설명도 있고, 다른 설명도 있단 말이죠. 그 중에, 유력한 한 가지, 이런 걸 보고 뭐라 그럽니까? 예시라 그런다. 설명. 이런 걸 보고 학설이라고 그러죠. 학설. 증명되지 않은 어떤 설명을 보고 학설이라고 그러죠. 학설이 증명되면 뭐라 그래요? 법칙이 되는 거죠. 그렇죠? 만유인력의 법칙이야. 만유인력의 학설이야. 만유인력의 법칙이 뭐 되었기 때문에 증명되었기 때문에 그러니까 증명되지 않은 한 가지 학설은 우리가 우리들이 받아들일 수 있는 신체의 어떤 형태가 무엇인지에 대한 생각을 바꾼다라는 것이 한 가지 설명입니다. 맞습니까? 옛날에는 좀 날씬해야지 저 정도 돼야 사람 취급받지 이랬는데 점점 주변의 사람들이 뚱뚱해지면 우리가 뭐 한다? 받아들일 수 acceptable body type을 뭐 해버린다? change 해버린단 말이고 바꾼단 말이고 점점 허용치를 늘린다 이런 얘기입니다. 자, 그래서 계속 이제 못 알아들을까 계속 설명합니다. 그래서 when a close friend becomes overweight, when은 의문사입니까? 접속사입니까? 관계부사입니까? 접속사죠. 누가 뭐뭐 할 때니까 접속사라고 하죠. 친한 친구가 뚱뚱해질 때죠, 이거. 친한 친구 when a close friend becomes overweight, fatness may not look so bad. 오케이, 누가 어떻대요? Fatness may not look so bad. 비만이 그렇게 나빠 보이지 않을 수도 있습니다.
그러니까 지금 이 부분만 보고 우리가 못 알아들을 수 있잖아. 이 설명이 좀 어렵잖아. 한 가지 설명은 우리가 받아들일 수 있는 바디 타입이 what이라는 거, 무엇인지에 대한 생각을 바꾼다? 이게 뭔 소리지? 그러니까 이게 못 알아들을 수 있잖아요. 근데 이 부분만 설명이 좀 어려우니까. 그러니까 여기다가 그걸 뒷받침한 좀더 설명을 자세히 설명한 설명이 좀더 쉽게 설명한 게 붙은 거죠. When a close friend becomes overweight, 친한 친구가 뚱뚱해져? Fatness may not look so bad. 비만이 그렇게 나빠 보이자. 뭐, 친한 친구인데 뭐, 갑자기 꼴보기 싫어 이러진 않단 말이죠. Also, 자, 또한, 이런 얘기 나오죠. 또한, if you have a lot of fat friends with unhealthy habits, 만약 네가 무엇을 가지고 있는? 그렇죠. With unhealthy eating habits를 갖고 있는 lots of fat friends를 갖고 있다면, 그러니까 건강에 좋지 않은 식습관을 가진 많은 뚱뚱한 친구들이 있다면, 이 말, 너에게. 그렇죠? 뭐, 그래서 맨날 라면만 먹는다, 뭐 이런 애들이죠. 하루에 한끼 먹는데 막 엄청 확 몰아서 먹고, 막, 그 다음엔 누워서 하고, 뭐 이런 unhealthy eating habit, 그런 걸 보고 얘기하는 거죠. 뭐 맨날 나 햄버거, 피자 이런 것만 먹고, 이런 걸 얘기하는 거죠. 갖고 있다면, you are likely to adopt. 너는 뭐할 경향이, 뭐 할지도 모른다? 받아들일지도 모른단 말이죠. 뭐를? Their lifestyles. 그들이 삶의 방식. 똑같이. 친한 친구가 그렇게 하니까, 친한 친구랑 노는데, 뭐, 같이 시내 가서 놀기로 했어. 근데, 뭐, 나는 밥을 먹고 싶은데, 친구는 뭐 햄버거, 피자 먹고 싶대. 그러면 그 친구 대로 따라갈 수도 있잖아요. 같이 먹으니까 또 맛있어. 응? 그러니까 그런 것을 따라할지도 모른단 말이죠. You are likely to adopt their lifestyle. 여기에서 lifestyle은 뭐? Unhealthy eating habits 얘기하는 거고. 그러니까 in reality 또 나왔습니다. 사실이냐 말 나왔죠. 사실은 이 말입니다. 그러니까 정리하는 거죠. 이제 사실은 뭐 할수록 the more fat friends you have, 네가 더 많은 뚱뚱한 친구를 가지고 있을수록, 자, 더 비교급은 뭐 할수록 뭐 한다였습니다. 더 많이 뭐 할수록 더 많이 뭐 한다. 더 많은 뚱뚱한 친구들 네가 가지고 있을수록 the more likely you are to become fat. 너는 더뭐할 것만 같다. 야, be likely to 또 썼죠. be likely to do. 너는 더뭐할것 같다. 더 뚱뚱해질 것만 같습니다. 그렇습니다. 라고 the study 그 연구가 뭐 하고 있다? 암시하고 있다. 오케이. 그래서 여러분 주변 친구들이 뚱뚱해지면 나도 어떻게 될수 있다? 뚱뚱해질 수 있다라는 게이 글의 요약이죠. 그렇습니까? 비만이 마치 뭐처럼 전염병처럼 can spread from person to person 할수 있다는 거. 그래서 왜 그렇다? 우리가 뭐 하기 때문입니까? We change our idea of what is an acceptable body type. 뭐 함으로써 by looking around, looking at the people around us. 주변 사람들 이렇게, 주변에 보니까 다 뚱뚱해. 뭐 보니까 뭐 별로 안 나빠 보여. 이런 설명하고 있는 거죠. 맞습니까? 자, 그래서 become fat인 거죠. You are likely to, the more you are likely to, the more you are likely to become fat였습니다. 맞습니까? Argue with them, why argue with them? 나 argue 들어봤다. Argument는 뭐야? Argument. Suggest? Propose? Argument. 논쟁이었죠, 논쟁. 그러면 argue with them. Argue는 argument의 동사니까 argue with them. 그들과 논쟁한다. 말다툼한단 말이죠. Argue with them. 그들과 말다툼한다. Behavior가 뭐야? Behavior. 행동. Change their behavior. 그들의 행동을 바꾼다. 야, 너 이렇게 살면 안 돼. 아니죠. Change their eating habit. 그들의 무엇을 바꾼다? 그들의 식습관을 바꾼다. 이런 것 전부 아니죠. 네가 뚱뚱해져 버린 거죠. 자, 그 다음에 이 글의 내용과 일치하면 T 아니면 F. 주변의 친구들의 체형이 개개인의 체형 기준에 영향을 미칩니까? T죠. 어디에 나옵니까? 이거 T라고 한 근거 문장. 그렇죠. 비만인 친구를 보면서 닮지 말아야 한다는 생각하게 됩니까? F. 그러면 얘를 한글을 일단 어떻게 고쳐야 T가 됩니까? 비만인 친구를 보면서 저 정도면 봐줄만 하지라고 생각하게 된다죠. 그렇죠? 그러면 그런 내용이 들어있는 문장 어디 있나요? 그렇죠. One explanation is that
We change our idea of what is an acceptable body type by looking at people around us. 주변에 있는 사람들을 by looking at around people around us 함으로써 change our mind 한단 말이죠. change our idea 한다. 친구들끼리 서로의 식습관을 따라할 가능성이 큽니까? T, 어디 보고 T라고 했나요? Friends, if you have a lot of fat friends, you are likely to adopt their lifestyle. You are likely to adopt their lifestyle. You are likely to adopt their lifestyle. 자, 그 다음에 My parents suggest that I should give up the plan. 어떠세요? My parents가 suggest 한다. 무엇을 suggest 한다? I should give up the plan. 내가 뭐 해야만 한다고? 그렇죠. 내가 그 계획을 포기해야만 한다고 암시하다야, 제안하다야. 그렇죠. 이건 제안하는 거죠. 그러니까 나의 부모님은 제안하십니다. That I should give up the plan. 내가 그 계획을 포기해야만 한다고 제안하다, 제안하다. 그러니까 이렇게 좀 하는 게 어때? 라고 얘기하는 게 제안하는 거죠. 그 다음에 The research suggests that red wine may be good for health. 오케이. 그래서 연구가 suggest 한답니다. 아직 suggest의 뜻은 모릅니다. 뒤에 봐야 알죠. 연구가, research 같은 말이 뭐였더라? 그렇죠. study였죠. 연구가 suggest 한다. That red wine may be good. 적포도주도 적포도주. 적포도주가 maybe good for health. 뭐할 수도 있다? 건강에 좋을 수도 있다고 제안합니까? 암시합니까? 오케이. 직접적으로 보여주는 게 아니고 간접적으로 넌지시 얘기하는 걸 보고 뭐 한다? 암시하다라고 얘기하죠. 그럴 가능성이 있음을 넌지시 알려준다. 자, as you eat more, you get better. 일단 뭔 뜻이야? As you eat more, 볼수록 you get better. 너는 더 뚱뚱해진다. 그래서 얘 날려버리고 얘가 일로 가죠. 이거 앞으로 왔는데 그냥 못 가고 뭘 달고 가요? The more you eat, the fatter you get. 그래서 얘를 보고 뭐라 그런다? 더 비교급, 더 비교급. 더 뭐뭐 할수록 더 뭐뭐 한다. 그러니까 오케이. 그다음 계속해서 오케이. 그래서 카테고리는 body, 타이틀은 eyebrows죠. 오케이. 일단 조사해봐야 될 것들. An eyebrow shape tells a lot about person's personality. Personality가 뭐예요? 성격이죠. 그럼 비슷한 말 뭐가 있던가요? 그렇죠. Character. 그니까 Personality, character. 성격이죠, 성격. 됐습니까? 자, 캐릭터는 이외에도 많은 뜻이 있기 때문에 또 알아둬야 됩니다. 캐릭터는 성격 말고 등장인물, 그 다음에 문자, Chinese character 뭐예요? Chinese character. 중국 문자죠. 한자를 얘기하는 거죠. Chinese character. 됐습니까? 오케이, 그 다음에 people with very short thin eyebrows are not patient. Patient 뭔 뜻이에요? 페이션트는 일단 어떤 씨로선 참을성 있는, 그 다음에 이름 씨로서는 환자. 맞습니다. 페이션트는 중요한 단어니까 잘 알아두세요. 그러면 참을성 있는 일때 반대말도 알아두시면 좋은데요. 참을성 없는은 뭐다? Impatient입니다. Patient, impatient. 참을성 있는 patient, 참을성 없는 impatient. I am이 붙어서 반대말 되는 경우들이 좀 있습니다. Patient, impatient. 그 외에도 patient는 환자,
impatient patient 한번 해. impatient patient 눈 환자가 되겠죠. 오케이. 그 다음에 they get mad easily. they 누구 대신 왔는지 했고요. 그 다음에 왜 easily가 와야 되죠? 오케이. 그래서 얘가 easily가 꾸며주는 게 뭐기 때문에 get mad죠. get mad 화낸다. 쉬운 화낸다야, 쉽게 화낸다야, 어쩐 화낸다야, 어찌 화낸다야. 그러니까 여기는 부사가 와야 될 자리죠. 근데 여기에 friendly가 있네요. friendly. People with thick and dark eyebrows are very active and friendly. 이 friendly의 뜻은 뭐예요? 친절한, 친근한, 무슨 씨예요? 어? 여기에 ly는 어찌신데, 여기에 ly는 왜, 어떤 씨입니까? 여기는 뭐에다가 ly 붙였습니까? 어떤 시에 ly 붙였죠? easy, 어떤 쉬운, easily, 어찌 쉽게. 어떤 시에 ly 붙이니까 어찌 됐죠? 하지만 friend는 뭐예요? 그래서 명사죠. 명사에 ly 붙이면 뭐 된다? 어떤 시 된다. 이거. 오케이. 그 다음에 they 누구 대신 왔니? they get mad easily. they are also very sensitive. sensitive가 뭐예요? sensitive. 예민하죠. 민감한. 그 다음 what이 1번이냐 2번이냐 하시고요. 그 다음에 say about them. on the other hand. on the other hand가 뭔 뜻이에요? on the other hand. 반면에. 그럼 바꿔 쓸수 있는 건 however겠죠. on the other hand. 예? where else. 그래서 잘 찾아왔네요. people 뒤에 생략된 말좀 이따 살펴보고요. people 뒤에 생겼던 말은 그냥 문법이니까 바로 와보겠습니다. people with thick and dark eyebrows are very active and friendly. people가 with 사이에 생겼던 말은 뭡니까? people who are with thick and dark eyebrows are very active and friendly죠. 오케이. 그래서 이 who are는 왜 생략할 수 있었죠? 주격 관계대명, 관계대명사죠. 이후는 that로 바꿔 쓸수 있는 주격 관계대명사 플러스 be 동사는 뭐할수 있다? 생략할 수 있다. 됐습니다. 두껍고 짙은 눈썹을 갖고 있는 사람들. 됐습니다. people who. 자, 그 다음에 뭐, 여기에는 뭐, who have 해도 되겠죠. people who have with 대신에 people who have thick and dark eyebrows. 이렇게 되겠습니다. 오케이. 그 다음에 active의 반대말은 sluices. 그것도 되고요. 그 다음에 내가 여러분들한테 알려주고 싶은 건 뭐? inactive죠. inactive. active, inactive. active. 적극적인이죠? 활동적인이죠? inactive. 활동적이지 않은. 우리 집에 큰 딸이 있는데 집에 가면 방 안에 콕 틀어박혀서 인액티브한 상태가 되어 있죠. 액티브, 인액티브. 그러니까 지금 페이션트, 임페이션트, 액티브, 인액티브 얘기하고 싶은 겁니다, 지금. 페이션트, 임페이션트, 액티브, 인액티브. 프렌들리의 반대말은 뭐죠? 프렌들리의 반대말은? 그렇죠. unfriendly죠. unfriendly. 그 다음에 여러분 패턴 영어 할때 많이 나온, 몇번 나온 거 있는데, 뭐도 있습니까? hostile도 있죠. hostile. 적대적인. 네. I don't want you to be hostile. 그래서 I don't want you to be 할 때. 패턴할 때, I don't want you to be hostile. 난 네가 적대적이지 않았으면 좋겠어. I want you to be friendly 말이죠. I want you to be friendly. I don't want you to be hostile. Friendly, unfriendly, active, inactive, patient, impatient. They have a lot of friends and 생략된 말. They have a lot of friends and they like to have parties죠. They가 생략됐죠. They have a lot of friends and they like to have parties. 생략찾기. They have a lot of friends and they like to have parties.
When eyebrows are straight like a straight line, this means that this person is logical thinker. 그래서 like의 반대말, 여기 like의 뜻이 뭐니까? 뭐뭐 같은, 뭐뭐처럼이니까, 뭐뭐와 다른, 뭐죠? unlike. different은 여기 못 씁니다. 전치사로서 반대말을 써야 되기 때문에, different은 형용사죠. 뭐뭐 같은, like. 뭐뭐와는 다르게, unlike. like, unlike. When eyebrows are straight, like a straight line, 뭐뭐 같은 like, 뭐뭐와는 다른 unlike. 좋아하다란 뜻도 있죠, like가. 그쵸, 그때는 반대말이 뭐예요? dislike죠. hate, dislike. 자, 정리하면, like가 좋아하다일 때 싫어하다는 뭐다? dislike. like가 뭐뭐처럼일 때는 뭐뭐와 달리란 뜻은 뭐다? unlike. 됐습니까? 반대말 할게좀 많네요. patient, impatient, active, inactive, friendly, unfriendly, like, unlike. 됐습니까? This means that this person is a logical thinker. That, 뭐 하는 대신지 한번 볼까요? That this person is a logical thinker 할 때, that은 뭐? 또 겉 만드는 대시죠. 그렇다면, 동사 뒤에 겉만, 무조건 생략할 수 있는 거 아니라 했습니다. 동사 뒤에 목적으로 사용된 명사절을 이끄는 that은 뭐할수 있다? 생략할 수 있다. This means this person is a logical thinker. 그러니까 이러한 것은 이 사람이 logical thinker라는 것을 의미한다. When you try to persuade him. 자, try to do에 대해서 얘기 좀 해주세요. Try to persuade. 일단 persuade가 뭐 뜻이에요? persuade. 설득하다. 그래서 when you try to persuade him의 뜻은 네가 그 사람을 설득하려고 노력할 때죠, 노력할 때. try, 뭐 하다? 그렇죠, 노력하다. 여기서는 노력하다죠. 왜 노력하답니까? try의 목적으로서 뭐가 왔기 때문에? to? 부정사가 왔기 때문에. 이 try는 뭐 흘린다? 땀 흘린다. 됐습니까? 오케이. 뭐 알죠? 이 뒤에 persuading 올 수는 있죠. 하지만 try의 뜻이 달라지죠. 그때의 뜻은, persuading이 왔을 때의 뜻은, 시험 삼아 설득을 한번 해보다 라는 뜻이 되는 거죠. When you try to persuade him, 네가 그 사람을 설득하려고 했을 때, you have to provide. 자, provide. 일단 뜻은 뭐예요? provide. 제공하다. 그럼 같은 말, G로 시작하는 뭐? give. O로 시작하는 offer. 이런 것들이 같은 말이죠. You have to offer enough data. You have to provide enough data. 예, provide, 주다란 뜻이니까 give나 offer로. 그 다음에 that 뭐한 뜻인가요? 예, 그렇죠. 관계대명사 되시죠? 너는 충분한 정보를 제공해야만 합니다. You have to provide enough data. 정보는 정보인데 어떤 정보? 뒷받침해주는 정보죠. 뭐를 뒷받침해주는? Your argument, 너의 주장. 너의 주장을 뒷받침하는 충분한 정보를, 데이터를 뒷받침할 근거가 되는 자료를 제공해야만 합니다. 자, 그리고 나서 이 책이 잘못됐다 그랬습니다. support가 아니고 support 해야 된다 그랬죠. 왜 그렇죠? 그렇죠. 데이터가 복수명사죠. 그렇죠. 단수형이 뭐죠? 그렇죠. datum이죠. 불규칙 복수형이죠. datum, datum, data. 그래서 이게 복수인데 여기 왜 단수 동사를 썼습니까? 복수 동사 써야죠. 그렇습니까? support your argument. 오케이. 그 다음에 however 앞뒤로 however 원래 위치는 여기입니다. however 비슷한 말은 뭐가 있었다? 위에 뭐가 있었다? however 비슷한 말 뭐가 있었다? other hand. 그렇죠. on the other hand. 반면에 그러나. 이 however는 위치는 여기 있지만 우리가 해석할 땐 여기 있는 것처럼 해석하는 게 좋습니다. However, if the eyebrow looks like the moon, 그러나 eyebrow looks like the moon이라면 this person is very kind and gentle by nature. 자, kind 본문에 나온 비슷한 말, gentle 또 friendly, 그렇죠? kind, friendly, gentle 좀 비슷한 친절한이라는 뜻이죠. hostile의 반대말이죠. By nature가 뭔 뜻이었나? By nature. This person is very kind and gentle by nature.
선천적으로 타고 나서 순간 날 때부터. If the eyebrow is pointed upward, this person has an excellent leadership. He tries to have everything his own way. 이 부분은 아까도 나왔던 녀석이죠. 그러니까 have everything his own way가 뭐 뜻이었더라? Have everything his own way. 자기 마음대로 하다. 그는 자기 마음대로 하려고 애씁니다. Now, it is not easy to get him to change his mind입니다. It is not easy to get him to change his mind. 자, 이 it을 보고 뭐라 그러죠? 가주어죠. 그럼 진주어는 어디 있습니까? To get him to change his mind죠. 그렇습니까? To get him to change his mind 하는 것은 쉽지가 않다. 자, 그 다음에 get A to do는 뭐죠? Get A to do. get a to do는 make a do하고 같은 뜻이죠. 그쵸? make a do가 뭔데? 그쵸? a가 뭐뭐하도록 시키다. 그쵸? get a to do. a가 뭐뭐하도록 시키다. 그러니까 get him to change his mind는 그가 그의 마음을 바꾸도록 시키는 것, 만드는 것이 어떻다? 쉽지가 않다. 마음을 바꾸는 거를 보고 상대방의 마음을 바꾸도록 하는 게 뭐하다죠? 그럼 영어로 뭐였죠? 그렇죠, persuade. 그러니까 it is not easy to persuade him 하고 갔네요. It is not easy to persuade him. 그렇습니까? It is not easy to get him to change his mind. It is not easy to persuade him. 그렇습니까? 자, 이제 내용 한번 살펴보도록 하겠습니다. An eyebrow shape tells 해준대요. 그렇죠? 눈썹의 모양이 눈썹 모양이 얘기해 줍니다. A lot about a person's personality. 어떤 사람의 성격에 대한 많은 것을 얘기해 준답니다. 뭐 그러니까 이게 과학적인 근거가 없고요. 재미삼아 보는 겁니다. 일본 놈들이 좋아하는 거 있죠. 일본 놈들이 좋아하는 거 뭐가 있어요? 혈액형 따라서 성격이 어쩌고 저쩌고 이런 거. 개뻥이죠, 전부 다. 말도 안 되는 거. 뭐, 넌 B형이니까 원래 그래. 개뻥치지 말라 그래요. 그런 게 어디 있습니까? 나 근데 또 그걸 보고 있습니다, 사람들이. 재밌다고. 에이, 뭐 별로 좋은 거 아니에요, 이런 거. 맞습니까? 어떤 선입견, 쓸데없는, 근거 없는 선입견을 만들게 하는 겁니다. 에이, 이 사람 눈썹하고 이 사람 눈썹하고 좀 진하죠, 그쵸? 그쵸? 그렇다고 해서 여기 나온 성격대로 되진 않습니다. 맞습니까? 어쨌든 이런 얘기하고 있어. 뭐 재미로 하는 거예요. 이거 재미로 읽으면 On eyebrow shape tells a lot about person personality. 성격에 대해서. 그래서 일단 첫 번째 유형입니다. 첫 번째 유, 아 여기 생략된 말 똑같습니다. People who are죠. People who are with very short thin eyebrows죠. People은 people인데 어떤 people? 짧고 얇은 눈썹을 가지고 있는 사람들. 그러니까 여기에 주어가 여기서부터 여기까지고 얘는 뭐 해줄 뿐? 꾸며줄 뿐이니까 주어가 people이니까 여기 뭐가 오는 게 당연하다? R가 오는 게 당연하죠. 그래서 사람들은 사람들인데, very short and thin eyebrows를 가지고 있는 people은 are not patient. 어떻지가 않다? 참을성 있지가 않다. not patient 대신 쓸수 있는 게 뭐다? They are impatient. 참을성이 없다. Hey, they get mad easily. 그들은 어떻다? 쉽게 화를 낸다. 이런 걸 보고 다 혈질이라고 그러고 다 혈질이다. 그렇습니까? 짧고 얇은, 그러니까 눈썹이 전체적으로 작은 거죠. 그쵸? 뭐 여기다가 이 사람의 그림을 이렇게 그려놓는 게 좋겠어요, 눈썹을. 그렇습니까? 이렇게 눈썹을 그리면 되겠죠. 이런 사람은 어떻기 쉽다? 이러기 쉽단 말이죠. They get mad easily. Short thin이잖아, short thin. 그쵸? short thin 하죠, 이 정도 눈썹이면. 그래서, they are also very sensitive. 그들은 또한 매우 어떻다? very sensitive하다. 민감하단 말이죠. 항상 막 이렇게 이러고 있는 거죠, 항상. 뭐? 저 새끼 저거 나 애혹하지 않나, 이거. 그러니까. They are also very sensitive to what other people say about them. 그들에 대해서 다른 사람들이. 그렇죠. 무엇을 얘기하는지. 그래서 얘, what은 관계대명사다, 의문사다. 의문사죠. 그렇습니까? 얘는 의문사의 what이다. 다른 사람들이 그들에 대해서, 그러니까 눈썹이 very short하고 thin한 eyebrows를 갖고 있는 이 대문 뭐 대신 왔냐? 이렇게 생긴 사람들입니다. 이렇게 생긴 사람들. very short and thin eyebrows를 갖고 있는 사람들에 대해서 무슨 소리 하나? very sensitive하다. 그러니까 what do people say about them?
자, 그런 다음에 이제 저 새로운 얼굴을 또 그려야 되죠. On the other hand죠. 반면에 People with thick and dark eyebrows. 저 선생님 같은 눈썹이죠. 두껍고 아주 짙은 눈썹을 가지고 있는 여기 안만 길어봐도 되니까 또 Are very active and friendly. 매우 어떻고 어떻다. 매우 적극적이고 친근하다. 성격 좋단 말이죠. 자, 우리 합시다! 이런 거. 그래서 우리 공부 한번 열심히 해보자! 이렇게 얘기하는 거. 맞습니까? They have a lot of friends. 그들은 뭐도 많고, 친구도 많고, and they like to have parties. 파티하는 것을 좋아한단 말이죠. 야, 한잔해! 말, 친구도 모아놓고. 그니까? 그러던가요? 안 그러죠, 그쵸. 집에서 조용히 이렇게 혼자, 꼼지작 하는 게 너무 좋아하죠. When I brought, 자, 이번에는 또 새로운, 그니까, 일단 이 사람을 이렇게 그리면, 예, 여기 있네요. 맞습니까? 여기 있네요. 이 사람이죠. 이 사람은, Very active and friendly. 성격 안 좋아 보이죠, 그쵸? 맞습니까? 뭐, 하여튼, 이런 사람입니다, 이죠 이런 사람. 이런 사람은, 어이, 한잔하게나! 막 이러고 있다. 맞습니까? 예, 그러니까 이런 식으로 뭐 그림 그리면서 하는 공부해도 됩니다, 그쵸? 이거. 그림 그리면서 공부하면 좋죠, 이거. 맞습니까? 그 다음에 새로운 사람입니다. When eyebrows are straight like a straight line. 눈썹이 아주 직선이란 말이에요. 쪽보였단 말이에요. Like a straight line. 직선처럼. 그러니까 이렇게 착! 생긴 거죠. 뭐 두껍고 얇고 이런 건 없습니다. 그냥 이번엔 형태도 형태. 형태가 옆으로 직선처럼 되어 있다면 this means 자 이것은 의미한다. 자 this는 외형사고 뭐 되셨다? 눈썹이 어떻다라는 것 그렇죠. 직선처럼 곧다라는 것 대신 왔죠. 이 this는 이 부분 대신 왔습니다. Eyebrows are straight like a straight line이라는 것은 means 의미한다. That this person is a logical thinker. 이 사람이 어떤 사람이다? 논리적인 생각을 하는 사람이죠. 그렇죠? 논리적인 생각을 하는 사람도 어떤 사람들을 보고 논리적인 생각을 한다고 그러죠? 그러니까 선생님이 야, 제시하는 너 이거 좀 해야지 이렇게 얘기했어. 너 사람. 어? 제시하는 사람. 뭐 그런 것도 있을 수 있겠고. 뭐 선생님이 예를 들어서 야, 니들 이 방학 동안에 책 500권 읽어와. 시켰어. 그렇죠. 그러면 로지컬 띵커는 뭐라 그래? 선생님, 방학 기간이 30일이고, 30일 동안 500권을 읽으려 그러면 하루에 몇 권씩? 20권씩? 아니, 20권, 15권 이상씩 읽어야 합니다. 선생님, 그게 가능하겠습니까? 저는 못하겠어요. 이렇게 얘기하는 사람이 뭐? 로지컬 띵커겠죠. 맞습니까? 나 따박따박 따지는 사람도 있잖아. 어? 이렇고 또 이렇고 이렇고 이렇기 때문에 이거는 됩니다. 이렇고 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 이렇기 때문에 안 됩니다. 이렇게 얘기하는 사람들이 뭐 logical thinker란 말이에요. logical thinker. 맞습니까? 무슨 말인지 알겠어요? logical thinker의 의미. 그래서 눈썹이 직선으로 돼 있으면 when eyebrows are straight like a straight line, this means this person is logical thinker. 따지기 좋아한단 말이죠. 그래서 이제 이런 얘기하잖아. logical thinker가 어떤 사람인지 얘기합니다. when you try to persuade him. When you try to change, when you try to change his mind, 이 말이죠. When you try to change his mind, persuade him, 설득하려고 할 때, you have to provide. 너는 provide. 뭐야 되죠? 뭐를? Enough data. 충분한 정보죠. 근거죠, 근거. That support your argument. 너의 주장을 뒷받침할 충분한 근거를 제시해야만 한다. 뭔가? 자, 봐봐. 하루에 15권 읽을 수 있어. 무슨 근거를 제시해야 되는 거야? 그래서 if 그 다음에 또 새로운 사람입니다. 아까 형태가 저 직선이었고 이번에는 어떤 형태? 달 모양이 달 모양. 요렇게 생긴 눈썹 얘기하는 거죠. 요런 눈썹. 그러니까 if the eyebrow looks like the moon, however는 여기 들어가도록 해놓은 거. 그러나 만약 eyebrows가 달처럼 생겼다면 this person is very kind and gentle by nature. 태어날 때부터 매우 친절하고 또 온화한 사람이란 말이죠. friendly한 사람이란 말이죠. 그니까 이 사람하고 좀 공통점이 있죠. 이 사람하고. 그렇죠? 그 다음에 이번에 또 다른 사람입니다. 또 그림 하나 그려야 되겠네요. 이번에는 눈썹을 이렇게 그려야 되겠네요. 그렇죠? If the eyebrow is pointed upward죠. 만약 eyebrow가 어느 쪽을 향하고 있다면 위쪽을 가리키고 있다면 This person has an excellent leadership. 이 사람은 뭘 갖고 있다? 엄청 뛰어난 리더십을 가지고 있다. 그렇죠? 나를 따르라! 이렇게 한단 말이죠. He tries everything in his own mind.
근데 안 좋은 점도 있죠. 이런 사람을 보고 어떤 사람이라 그래요? 지 마음대로 다 하려고 애쓰는 사람. 어떤 사람이라 그래요? 독단적이라 그래요. 독단적인 사람이란 말이에요. 그렇습니까? 남의 말을 참고하지 않고 자기 마음대로 결정을 내리는 경향이 있단 말이에요. 뭐가 뛰어난 반면에 excellent, 이건 장점이고 이거는 단점이 되는 거죠. Have everything his own way 하는 거예요. 그렇습니까? It is not easy to persuade him. It is not easy to get him to change his mind. 그가 change his mind 하도록 시키는 것은 not easy. 그렇습니까? 자, 그냥 쭉 살펴보았고요. 그림 그렸던 사람. 자, 이 사람들 영어로 한번 얘기해 봅시다. 그쵸? 이 사람은 뭐라고 해야 될까? 단어나 뭐, 이 사람의 눈, 그렇죠. 이건 short thin이죠. short thin. 그렇죠? short thin. 그다음에 이거는 그렇죠. thick, dark, thick and dark. 그다음에 이건 그렇죠. straight like straight line. straight 없으면 그렇죠. 그다음에 이 사람은 moon이죠. moon shape이죠. 그렇죠. 달 모양이죠. 그 다음 이 사람은 뭐? 그렇죠. pointed upward. 자, 이런 사람은, short thin 한 사람은 성격이 어땠더라? 그렇죠. get mad. 저 대표적인 성격 뭐? get mad easily죠. get mad easily. 그러면 thick dark의 가장 대표적인 거 생각나는 거 뭐가 있나요? active and friendly. 그렇죠. active, friendly. 그 다음에 straight는 그렇죠 logical thinker 짜증나는 사람들이죠 그렇죠 뭐좀 시키면 아 이래 이거 이렇고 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 이래서 안 돼요 이렇게 얘기하는 사람들이죠 이렇고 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 이래서 돼요 이러면 좋겠는데 그 다음에 이런 사람의 특징은 그렇죠 kind and gentle kind gentle 근데 그 뒤에 나온 말도 뭐였죠 kind and gentle by nature 그 다음 pointed upward 한 사람의 특징은 그렇죠 excellent leadership have everything his own way 맞습니까? excellent leadership 그 다음에 have everything his own way 지 맘대로 하려고 합니다 그렇습니까? 그래서 개성이 강하고 통솔력 있다는 1, 2, 3, 4, 5 중에 5에 들어가면 되겠죠? 이게 리더십이죠, 이게. 그쵸? 그 다음에 친절하고 점잖다. 영어로 kind and gentle이니까 4번에 B 있으면 되겠죠? 그 다음에 적극적이고 정이 많다. 적극적이니 뭐였더라? 적극, active. 그쵸? 그러면 active 들어간 사람이, 그쵸? 여기 2번이네요. 여기는 C, 2번, C, 2에다 C 있으면 되고. 성격이 급하고 화를 잘 낸다. 이게 뭐였더라? Get mad easily. 1번에 D 하면 되겠죠? 그 다음에 매우 논리적이다. 논리적인 영어로 뭐예요? 그렇죠. Logical thinker. 아? 이런 문제 어떻게 푸는지 알겠습니까? 오케이. 낙서를 하세요. 도움이 됩니다. 맞습니까? 선생님, 시험지에 낙서하는 거 되게 좋아해요. 적극 권장합니다. 예? 그냥 계속해서 I cannot make him stop smoking이죠. 그렇죠. Make 구조가 뭐다? Make A 동사 원형이죠. 단 A가 뭐뭐 하도록 뭐하다 시키다라는 뜻일 때 make A 두를 쓴다. 얘가 이걸 할 때입니다. 얘가 이걸 당할 때는 PP형 써야 돼요. 그렇습니까? 그런 게 어딨어요? 이런 경우입니다. I made my car. 마이 케어라고 썼네. 마이 카 픽스야 픽스드야 I made my car 픽스야 픽스드야 픽스드죠. 왜냐? 픽스가 고치다인데 체가 고쳐요. 고쳐짐을 당해요. 그래서 뭐 바뀐 무슨 씨? 그렇습니까? 그래서 나는 만들었다. 누가 뭐 당하도록 내 체가 고쳐지도록 이럴 때는 그러니까 여러분들이 무슨 수학 공식처럼 make a 동사원형 이렇게 하면 안 된단 말이에요.
내용에 따라, 이 경우에는 그가 스탑하는 거야, 그가 스탑을 당하는 거야, 자기가 끊는 거야, 끊기는 거야. 자기가 끊는 거죠. 그렇죠? 나는 그가 뭐 하도록 만들 수가 없다? 담배를 끊도록 만들 수가 없다는 얘기죠. 끊는 건 나야, 그야. 스탑을 하는 건 누구야? 스탑을 하는 건 힘이죠. 그렇죠? 얘가 이걸 해요, 얘가 이걸 당해요. 그렇죠? 얘가 이걸 하는 관계이기 때문에 얘가 이걸 하는 관계를 보고 능동인 관계라고 그럴 때는 동사 원형을 써야 된다. 하지만 차가 고치지는 않죠. 차가 무슨 수리공도 아니고. 얘가 이걸 당할 때는 PP형을 써야 된다 이겁니다. 수학 공식처럼 무조건 make a 동사 원형 이렇게 하면 안 된다 얘기예요. 내용에 따라서 얘가 이걸 하도록 만들다 할 때는 make a 동사 원형. 그래서 똑같은 내용을 어떻게도 할수 있다. I cannot get him to stop smoking. 맞습니다. stop은 누구처럼 그렇죠. 인저이처럼 드링만을 목적으로 취하는 거예요. 그래서 이 뜻일 때는 바꿔 쓸수 있는 게 뭐였더라? 동명사 수업할 때 했죠? 뭐였어? 퀴시였죠, 퀴. 그만두다, 퀴. 그럼 세 번째로 갑니다. 카테고리는 language. 타이틀은 learning vocabulary. 나 vocabulary가 뭐였더라? 어휘. 그러니까 지금 단어 암기죠. 단어. 단어를 학습하는 방법에 대한 거. 단어 학습하기 동명사네요. 오케이. 일단 문법적인 것들 한번 살펴보겠습니다. Learning new words is very easy. 동명사예요? 현재 분사예요? 는 것이에요? 는 중이에요? 는 것이죠. 동명사죠. Learning new words, 하는 것은. 그럼 왜, words가 왔는데 왜 is입니까? 암만 길어봤자, is이니까. 그래서, 아, 단어를 학습하, 새로운 단어 학습하는 것은. 다시 말해, 그것은이죠, 그것은. 자, 영어를 쓰는 사람은 원어민들이 이렇게 잘 표현하지 않죠. 원어민들이 많이 쓰는 스타일은 뭐? It is never easy to learn new words. 가주어, 진주어 부분도 많이 쓰죠. It is never easy. It is not easy. To learn new words. Within 24 hours가 뭔 뜻이에요? 24시간 이내로. 여기 about 바꿔 쓸수 있는 게 뭡니까? 그렇죠. around죠. 대략이란 뜻이기 때문에. 대략 80%죠. around, about 80% of the words you memorize. 오케이. 그 다음에 words하고 you 사이에 생략된 말. that, 뭐 하는 that? 관계 대명사죠. 것이 아니고. you memorize는 너는 암기하다죠. 근데 얘가 들어가서 네가 암기하다에서 다짜 떨어지고 네가 암기하는 단어. 맞습니다. 지금부터 어떤 시 시작한다의 that을 보고 뭐라 그런다? 관계 대명사. 그러면 이 that은 뭐로 바꿔 써도 된다? 그렇죠. which로 바꿔 쓸 수도 있죠. 그렇죠. 생략할 수 있는 이유는 you memorize의 뭐였던 녀석? 목적어였던 녀석이 사라졌기 때문에 얘를 보고 모순격 관계대명사, 목적격 관계대명사는 생략할 수가 있다. 어? The words that you memorize. you가 memorize, 네가 암기하는 단어. 그렇습니까? The words you memorize. So, 앞에 원인, so 뒤에 결과죠. 그래서 이렇게 하기 때문에 네가 암기한 단어 중80% 정도 까먹기 때문에 까먹는 게 원인이 돼서 그래서 What is the best way to memorize new words? 그래서 이 what은 1번입니까? 2번입니까? 물을 때 쓰는 겁니까? 누가 뭐뭐 하는 것입니까? 당연히 의문사죠. 무엇이죠? 무엇이니? 그러니까 가장 좋은 방법은 무엇? 이니. 자, 그 다음에 to memorize new words, to 부정사의 명형부 할 차례네요. 명형부 뭡니까? 형용사죠. 됐습니까? 방법이죠. 방법. 명사 way가 나왔죠. 매일 명사를 지금 꾸며주고 있죠. 방법은 방법인데 어떤 방법? 새로운 단어를 암기할 방법. 됐습니까? 형용사적 용법이라고 하죠. 이런 걸 보고. 그래서 가장 좋은 방법은 무엇이니? 방법은 방법인데 어떤 새로운 단어를 암기할 암기하기 위한 가장 좋은 방법은 뭐니? 어떤 방법 암기할 방법? 어떤 방법 암기할 방법? 형용사적 문법 가장 대표적이죠. Time to do, way to do 이런 것들 있습니다. 새로운 단어를 암기하기 위한 가장 좋은 방법은 무엇일까요? 자, 그러니까 지금 이게 바로 아주 중요한 문장이라고 볼 수가 있는 거죠. 여기에 이 질문에 대한 대답을 할수 있도록 여러분들이 마음 되겠다. 이거를 읽고 내용 파악하면 됩니다.
새로운 단어를 암기할 방법이에요. 이거를 읽고 나서 여러분한테 어떤 질문을 던졌을 때 What is the best way to memorize new words? 라는 대답 질문을 했을 때 여러분들이 대답을 할수 있으면 제대로 읽는 게 되는 거고. 자, 그러고 나서 가장 핵심적인 대답이 나옵니다. The answer is to review. 자, 투부정사의 명형부 할 차례네요. 명사정법이죠. 대답은 복습하. 그렇죠. 것이 뭐 됐으니까? 됐으니까 명사정법으로서 주목보호 중에 뭐 하고 있다? 보호로 사용하고 있죠. 복습하는 것이다. 자, 복습하는 것이 그다음에 that is to say의 뜻은 뭐고? 그렇죠. 다시 말해서 어떤 상황에 쓰는 거다? 좀더 디테일한 내용을 explain 하기 시작할 때. 있습니다. 여기 그냥 뭐라고 그냥 큰걸 던져놨죠. 있습니다. 그러니까 가장 좋은 방법, 새로운 단어를 암기하는 가장 좋은 방법은 뭐 하는 거다? 복습하는 거다. 이러고 얘기가 딱 끝나면 복습. 자, 근데 그러고 끝나는 게 아니에요. 지금부터 뭐야? 복습하는 디테일한 그냥 단순히 복습하세요 이런 게 아니고 요렇게 복습하세요라고 설명이 나올 거기 때문에 여기에 이 자리에 뭐가 들어왔다? That is to say가 나온 거. 됐습니까? 말하자면 that is to say는 어떤 상황에 쓴다? 디테일한 설명이 시작될 때 쓴다. 됐습니까? 자, 첫 번째 you have to see new words again and again. 자, again and again 같은 말 R로 시작하는 뭐? 예. 리피티들리겠죠. 리피티들리의 뜻이 뭐예요? 리피티들리 반복적으로 말이죠. 리피트 반복하다죠. 리피티들리 반복적으로 반복되는 리피티드 거기다 ly 붙였으니까 어찌 반복적으로 리피티들리 again and again over and over 뭐 over and over 이런 것도 있죠. You have to say new words repeatedly. 자, 그래서 한번 보고 말래죠. 복습할 때 보고 또 보래죠. 짜증나게. 뭔가 according to psychologists, you need to be exposed. 자, 그래서 여기에 be는 왜 있어야 됩니까? 는 expose에 대해서부터 설명하면 되겠죠. 일단 이 부분 이 해석이 뭐예요? You need to be exposed의 뜻이 그렇죠. 노출해야만 된답니까? 노출당해야만 한답니까? 그렇죠. 노출당해야만 한다죠. 익스포즈의 뜻이 뭡니까? 노출하다죠. 노출하다. 그럼 네가 노출을 하는 거야. 네가 노출을 당하는 거야. 그래서 여기에 있는 녀석 얘를 보고 뭐라 한다? 투부정사의 수동태라고 합니다. 이걸 보고. 있습니까? 투부정사의 수동태 적용법. To be PP. 있습니까? 자, 선생님 뭔 얘기인지 잘 모르겠어요. 자, 나는 때리고 싶다. 나는 원한다 때리는 것을. 그렇죠. I want to hit 하겠죠. 근데 나는 약간 변태라서 난 맞고 싶다. 난 맞고 싶다. 이렇게 한단 말이에요. hit의 3단 변신. 그렇죠. 그럼 얘는 때리다죠. 그럼 얘 붙이면 때리는 것을 원하는 거. 난 때리는 것을 원해. 근데 여기서는 난 맞고 싶다 했으니까 이 히스의 세 번째 녀석은 뭐야? 맞는이죠. 맞는 이렇게 하면 맞는다. 이렇게 하면 맞는 것. 그래서 투부정사의 수동태 형태는 어떻게 한다? To be PP 당하는 것. 됐습니까? Expose가 노출하다니까 너는 노출할 필요가 있다가 아니고 넌 노출하면 잡혀가죠. 변태라고. 그렇죠? 너는 노출 당할 필요가 있단 말이죠. 너는 노출되어질 필요가 누구에게 노출될 필요가 있다? 그렇죠? More than seven times to transfer them into your long-term memory. 자, 투부정사 명형부 할 차례네요. 뭡니까? 부사적법이죠. 왜? 그렇죠. 위하여죠. 전달하기 위하여죠. You need to be exposed to new words more than seven times to transfer them into your long-term memory 하기 위하여. 됐습니다. 그 다음에 A good way to do this is by reviewing new words in intervals. 해서 To do this 일단 명형부부터 합시다. 그렇죠? 뭐? 그렇죠. way to do죠. 형용사적 용법이죠. 이것을 하기 위한 좋은 방법. 어떤 방법? 이거 하기 위한 방법. 여기도 또 나왔죠? way to do
way to memorize, way to do this. 이것을 하기 위한 방법. 어떤 방법? 이걸 하기 위한 방법. 형용사 적용법. 그 다음, do this는 대동사죠. 뭐 대체 맞습니까? A good way to, 이게 대동사잖아. do this는 뭐 대체 맞어요? 이것을 하기 위한 좋은 방법. 뭘 하기 위한 좋은 방법? A good way to transfer them into your long-term memory. 뭐 대신 왔다? Transfer them into your long-term memory. 대신 왔죠. 그것들을 너의 장기 기억으로 집어넣기 위한 좋은 방법. 됐습니까? To transfer, a good way to transfer them into your long-term memory is by reviewing your words in intervals. 됐습니까? 이렇게 하기 위한 좋은 방법은 뭐? 그것들을 너의 장기 기억 속으로 전달하기 위한 좋은 방법은 이 뜻입니다. 그러니까 transfer them into your long-term memories 대신 왔죠. 오케이, 그 다음에 by reviewing 나왔네요. by reviewing 뭔 뜻이겠어요? by reviewing 그래서 복습함으로 써죠. 좋은 이것을 하기 위한 좋은 방법은 뭐 하는 것으로서이다? 복습하는 것이다. in intervals의 뜻은 뭐죠? 그렇죠. 시간 간격을 주어서. 그렇습니까? 그러니까 continuously야 아니면 continue and discontinue야? and discontinue. 됐습니까? 하다가 중단 또 하고 이런 식이고. 그렇습니까? 자, 근데 이 말이 좀 어려울 수 있어서 또뭐 하고 있습니까? 그렇죠. 이거 대신 쓸수 있는 거 that is to say죠. that is to say. 뭐 하고 있습니까? 디테일한 설명이 따라오고 있죠, 뒤에. 그렇습니까? 오케이, 말하자면 after learning some new words. 오케이, 그래서 여기 1번이야, 2번. 동명사야, 현재 분사야, 는 것이야, 는 중이야. 동명사죠. 배우는 것 후에죠. 배운 후에, 새로운 단어를 배운 후에. Look at them again later, the same day. Then, review them a week later, and then 10 days after that. That은 뭐 대신 왔나요? 그렇죠. That은 뭐 대신 왔다? Review them a week later 대신 왔죠. 그것들을 일주일 공부한 다음에 열흘 후에 또 해라 이런 얘기죠. And so on이 뭐 뜻이에요? 일단 and so on 이따 등등 그런 식으로 쭉 이런 뜻이죠. 같은 말은 그렇죠. And so 여러분들이 시험 문제 앞으로 나오게 될거 알아둬야 될건 and so forth와 그 다음에 etc가 있죠. etc라고 쓰고 etc라고 있습니다. After that, etc. After that, and so forth, and so on. 이런 식으로 쭉 기타 등등. 다음 A에 들어갈 말은 뭐가 적합한가요? However가 적합하던가요? However, it is not enough simple. 책이 잘못됐죠? 어떻게 해야 됩니까? It is not simple enough. 해야 되겠죠. It is not simple enough. It is not simple enough. 그러나, it is not simple enough to repeat the words or to review them in the same way again. 이렇게 되네요. 자, 그 다음에 to repeat 명형부 할 차례네요. 명이죠. 가주어, 진주어. 맞습니다. It is not simple enough. It is not simple enough to repeat the words. 다음에 to or to review them in the same way. 여기도 생략된 말을 했어야 되네요. It is not simple enough가 또 생략됐습니다. It is not simple enough to repeat the words or it is not simple enough to review them in the same way again. 머치에 대해서 봐야 되겠네요. 아니, 또 to review는 똑같이 뭐, 명사정법이죠. 가주어, 진주어 구문이 or로 연결된 겁니다. It is not simple enough to repeat the words or it is not simple enough to review them in the same way again. It is much better to use the new words in different ways. 그래서 머치의 뜻은 훨씬이죠. 그럼 바꿔 쓸수 있는 거 A lot, 또, even, far, 그렇지. Still,
A lot 했고 그런 것들이 있었죠. Much better, even better, a lot better, still better, far better. 그렇죠. 훨씬 더 낫다. 그다음 to use 명형부 명사형법에서 또 가주어, 진주어 됐습니까? 사용하는 것이 훨씬 낫다 말이죠. 사용하는 거, 뭘 사용하는 거, 새로운 단어를 in different ways의 뜻이 뭐예요? In different ways. 다양한 방식으로죠. 다양한 방식으로. 그럼 D로 시작하는 같은 말. 그렇죠. Differently죠. 이제 슬슬 손발이 맞아 들어가고 있네요. 다르게라고 해도 되겠죠. Differently. It is much better to use the new word differently in different ways. 다르게, 다른 식으로, 같은 얘기죠. 다음, B에 들어갈 말은 뭐가 좋나요? For example이 좋나요? 또 디테일한 설명이 나오나요? For example 쓰고요. For example, you can combine. 자, combine A with B가 뭐든가요? Combine A with B. A를 B와 결합하다. 됐습니다. 얘 목적어니까 목적어답게 A를 B와 결합하다. Combine A with B. A를 B와 결합하다. Combine A with B. 그다음에 or 하고 use 다음에 생각된 말은 그렇죠. You can use them이죠. Or you can. You can combine or you can use. 이렇게 되는 거죠. You can combine or you can use. 너는 combine 할 수도 있고 또는 use 할 수도 있어. 이 말이니까. You can combine or you can use. 그다음에 when you write in your diary에서 when은 제일 먼저 배운 언제야, 두 번째 배운 뭐뭐 할 때야, 세 번째 배운 지금부터 어떤 시 시작하겠다는 관계부사 중에서 뭐죠? 그렇죠. 뭐뭐 할 때. 그때 when을 보고 뭐라 그런다? 접속사. You can use them. 너는 그것들을 사용할 수 있어. When you write in your diary. 네가 뭐할 때? 일기를 쓸 때. 뭐뭐 할 때. 접속사 when이죠. Take your time. Take your time. 일단 뜻은 뭐예요? 그렇죠. 천천히 해. 그러면 비슷한 표현은 뭐 하나 할까? 그렇죠. Take it easy죠. Take it easy. 여유를 가지렴 이 뜻이니까. Take your time. Take it easy. 너무 서두르지 마. 네, 자, 명령문 엔드네요. 그래서 이 엔드의 뜻은 뭐더라? 그러면이죠, 그러면. 뭐뭐 해라, 그러면이죠. 뭐뭐 해라, 그러면. Take your time, 그러면. The new word will settle permanently in your memory. Settle, 뭐 하다요? 자리 잡다, 정착하다죠. 그럼 settler는 뭐겠어, settler? settler. 정착민이죠, 정착민. 누가? Settle, settler. 게임에 많이 나옵니다, settler. Permanently의 뜻이 뭐예요? Permanently. 영원히. 항구, 좀 어려운 말로 항구적으로. Permanent가 뭐예요? Permanent. 항구적인. 오래 지속되는 그래서 머리 꼬불꼬불하게 하는 게 뭐야? permanent라고 그랬죠. permanent 우리가 파마라고 하는 건 원래 이 단어입니다. permanent 한번 꼬아놓으면 오래 가기 때문에 permanent라고 하죠. 제 머리 원래 그런 거고요. 그러니까 선생님 뭐한 달에 한 번씩 파마하고 permanent 넣으러 가고 안 그럽니다. 그러니까 안 됐죠. 오케이. 그래서 내용 파악하면서 그렇죠. 다른 것들 알려드리겠습니다. Learning new words is never easy. 벌써 여러분도 느끼고 있는 거죠? 그렇죠? 선생님이 일주일에 한 번씩 숙제를 내고 그렇죠? Learning new words is never easy. 그래서 왜 그런지 여러분들도 생각하는 거 Within 24 hours 24시간 이내로 You forget 그렇죠? 24시간 이내로 뭐 해버리냐? 그렇죠? 한 반쯤 까먹나요? About 80% of the words you memorize. 여기 중요한 건 알죠? That you memorize. 네가 암기하는 단어 중에 80% 정도를 forget 해버린다. 됐습니까? 100개 외우면 20개 정도밖에 기억 안 난단 말이죠. 처음엔 그런데 이제 시간이 지날수록 좀 많아집니다. 기억에 남는. So, 그러니까 어떠니까 이렇게 80% 정도 까먹기 때문에 이 말이죠. 이게 원인이 되니까 What is the best way to memorize new words?
제일 좋은 방법이 뭘까요? 제일 좋은 방법이 뭘까? 뭐 하기 위한 to memorize new words. 형용사 용법 중요합니다. 2학기 때 시험 범위에도 들어가기 때문에 제가 새로운 단어를 암기하기 위한 최선의 방법은 무엇일까요? 그니까 what is the best way to memorize? 그니까 the answer is to review. 그래서 대답은 가장 좋은 방법은 당연히 뭐다? to review 하는 것이다. 근데 그냥 복습하지 말라고 그냥 복습하지 않고 몇번 정도 복습해라. 7번 정도 복습하래죠. 반복적으로. 그쵸? 그 다음에 그러니까 첫 번째 학습한 것과 두 번째 한것 사이의 인터벌은 짧죠? 근데 두 번째하고 세 번째 인터벌은 좀더 길어지고, 그 다음에 세 번째, 네 번째 더 길어지고, 이런 식으로 인터벌을 어떻게 해라? 늘리란 말이죠. 됐습니까? 그런 얘기가 쭉 나오죠. 그런 다음에 또 주의해야 될게 뭡니까? 그냥 단순히 뭐 하지만 말아라? 단순 방법만 하지 말아요. 단순 반복하지 말고, 그 단어를 학습할 때 어떤 식으로? 다양한 방식으로. 그렇죠. 똑같은 말. 전에 이런 식으로 했으면, 전에 뭐 이렇게 뭐 클래스 카드로 했으면, 다음번에 매치 게임 해보고, 그 다음에 스피드 퀴즈 하고, 그 다음에 예문 익히고. 알겠습니까? 다양한 방식으로 하란 말이죠. 그런 다음에, 뭐그 중에 이제 그 다양한 방식으로 쓸수 있는 예로는 뭡니까? 뭐 하래요? 그림과 함께 연결시켜라, 이거. 이걸 비주얼라이즈 하란 말이에요. 비주얼라이즈. 시각화한다는 거. 여러분 옛날에 뭐 초등학교 때 저랑 같이 영어 공부할 때뭐 많이는 안 해봤는데, 뭐 단어 카드 이렇게 주면서 뭐 옆에다 그림 그려와라 이런 거한 적이 있습니다. 기억이 안 나나요? 이런 썩은 놈들. 그림 그려와. 이걸 비주얼라이즈라고 비주얼라이즈. 아니면 뭐할때 사용해봐라? 일기 쓸때 사용해봐라. 절대 안 하는 일들이 주겠어, 중딩들이. 그니까? 오케이. 뭐 그런 얘기들 쭉 나옵니다. 내용 파악에서는. 그래서 복습하는 것이다. 그런 거 이제, daddy to say 나왔어요, daddy to say. daddy to say 이런 것들이 여러분들 뜻을 모르면, 자, 여러분들 이제 읽기에서 중요한 건 뭡니까? 읽는, 내용 파악 능력도 있지만 또 시간도 중요하죠. 빠른 시간 내에 내용을 파악해야 되는데, 이런 것들이 턱 나오면 이게 뭐지? 쓸데없, 이거 아무것도 쓸데없습니다, 사실은. 그래서 이거 해석 몰라도 내용 파악 됩니다. 근데 성격이 좀안 좋은 애들은 이게 뭘까? 계속 고민하느라고 전체 내용을 못 보고 있어요. 그렇습니까? 뭐, 달리 말하자면 이런 뜻입니다. 요약하자면. 다시 말하자면, 여기 뭐, 대답은 복습하는 것이 아니고, 정리해서 말하자면, you have to see new words again and again. 그래서 복습은 한번 하는 게 아니고 계속 반복해서 해야 된다. 반복적으로 해야 된다. 그러면서 이제 자기 말의 근거를 높이기 위해서 다른 사람을 끌어들이고 있죠. 그렇죠? 근거 제시합니다. 누구에 따르면 according to psychologists 심리학자를 끌고 있고 있죠. 그렇죠? 심리학자도 뭐 들어가면 심리학만 있는 게 아니고 교육 심리학, 범죄 심리학 종류가 많습니다. 그렇죠? 그중에 이제 교육 심리학자겠죠. 교육 심리학자에 따르면 You need to be exposed. 너는 뭐 되어져야만 한다? 노출당해야만 한다. 이 부분이 중요하게 다루고 있습니다. 이 문장. 그렇습니까? 너는 노출되어야만 한다. You need to be exposed. 너는 교육받아야만 한다. 가르치다가 뭐죠? teach를 써서 너는 교육받아야만 한다를 표현할 수 있죠. teach를 써서 너는 가르쳐야만 한다가 아니고 너는 teach를 당해야만, 교육받아야만 한다라는 표현을 할 수가 있죠. 어떻게 하면 되겠다? You need to be taught. 맞습니까? teach의 입장 바뀐 어떤 시가 taught잖아요. You need to be taught. 너는 교육받아야만 한다. You need to be taught. You need to be taught는 뭐하고 같은 말이야? You need to learn 하고 같죠. 맞습니까? 너는 기억해야만 한다가 뭐야? 너는 기억해야만 한다. You need to remember겠죠. 너는 기억되어져야만 한다는 You need to be remembered겠죠. 무슨 설명인지 알겠어요? 예, 수동태를 설명하고 있는 거. 2학기 때 주요 문법이 또 수동태라고 얘기했죠. 동명사 끝나면 수동태 들어갈 거예요, 이제. 그래서 need to be PP. 너는 당해야만 한다죠. 너는 노출하는 to new words more than seven times. 몇번 이상? 그죠. 여기 뭐뭐 이상이니까 바꿔 쓸수 있는 거 뭐? over seven times. 7번 이상. over seven times.
노출 당해야 한다. 왜? 뭐 하기 위하여? To transfer the new words into your long-term memory. 새로운 단어를 너의 장기 기억으로 전송시키기 위하여. 의도를 나타내니까 여기 뭘쓸수 있다? In order, so as to transfer. 전송하기 위하여. 됐습니까? 그 다음에, a good way to do this. 자, 이런 do this를 파악하는 게 중요합니다. 해석은 이렇게 하기 위한 좋은 방법. 어떻게 하기 위한 좋은 방법? Transfer new words into my long-term memory. 됐습니다. 새로운 단어를 당신들의 장기 기억으로 이송하기 위한 좋은 방법은 by reviewing new words in intervals. 간격을 두고 복습하는 것이다. 됐습니다. 그래서 간격을 두는데 이제 뭐야 자세하게 설명할 게 있잖아. 요렇게 하고 그 다음엔 요렇게 하고 그 다음엔 요렇게 하고 이거. For example, after learning some new words, 새로운 단어를 공부한 후에 look at them again later, 나중에. 근데 단 조건은 언제? 그렇죠, 같은 날. 그러니까 뭘 넘기지 말아라는 얘기입니까? 24시간을 넘기지 말라는 얘기죠, 첫 번째 모습으로. 최대한 빨리 하란 말이죠. 같은 날한번더 봐라. Then 그런 다음 leave them a week later. 이번에는 간격이 늘어나죠. 얼마 후에 봐라? 일주일 후에 다시 한번 보란 말이야. 그러니까 뭐 주말 가서 월요일 날 공부했던 거 일요일 날 다시 한번 보란 말이야. 그렇게 한 다음 and then 10 days after that. 그렇게 한 10일 후에 또 봐라. And so 그 다음에 뭐한달 뒤에 보면 되겠죠. 그래서 아니면 뭐 15일 뒤에 보든지 20일 뒤에 보든지 그 다음 한달 뒤에 보고. 됐습니다. However, 자, 근데 however가 들어왔습니다. 그래서 그러나 주의할 점을 얘기하고 싶겠죠? 그러나 it is not simple enough. 어떻지 않다? 그렇죠. 그러니까 쉽지 않다는 얘기는 간단하지 않다는 얘기다. 간단하지 않다. 너무 그러니까 단순하게 하지 말란 얘기하고 있는 겁니다. 너무 지나치게 간단하지 않습니다. 뭐 하는 것이? 그렇죠. 단어를 복습하는 것이 말. 단순 복습하지 말란 말이죠. 그렇죠? 단순 복습하지 말고 또는 뭐 하지도 말아라. In the same way again. 같은 식으로 한번더 복습하지 말아라. 왜? Bored 해지니까. 지루함을 느끼니까. 그렇습니까? 그래서 it is much better. 훨씬 더 낫대. 뭐 하는 게? To use the new word in different way. 어떤 식으로? 다른 방식으로. 다양한 방식으로 단어를 사용해 보는 게 훨씬 더 낫다고. 그러니까 근데 여러분들이 하는 방법을 잘 모르죠. 그렇죠? 그래서 클래스 카드에 여러 가지 방법 있잖아요. 매칭을 하든지. 그렇습니까? 같은 거 하지 말란 말이에요. 같은 식 말고. 전번에 매칭했으면 이번엔 딴거 하고, 퀴즈 풀어보고, 스피드 퀴즈 해보고, 전번에 스피드 퀴즈 했으면 이번에는 뭐가 있지? 없나요? 그게 단가요? 오케이. 그 다음에, for example. 그래서 다양한 방식으로 하니까 모르겠으니까 예를 들고 있습니다. You can combine hotels. Combined, 호텔이 combine을 해, combine을 당해. 그래서 combined, combine의 몇 번째에서 입장 바뀐 어떤 시, 모당한 합쳐진 호텔들. 맞습니다. 한 앱에 합쳐졌잖아. 그러니까 가격 비교하려고. 그래서 you can combine the words, 단어를 결합시킬 수 있다. 누구와? Pictures, 어떤 visualize, 시각화할 수 있단 말이고요. Or you can use them. 새로운 단어들이죠. them은 new words 대신 오고 있습니다. 그래서 새로운 단어 사용할 수 있다. When you write in your diary, 일기를 쓸 때. 아? Take your time. 자, 그래서 뭐 해라. 그러면 뭐한 것이다잖아. 그럼 이거 같은 표현이 뭐예요? 같은 표현. 자, 이거는 분명히 배웠습니다. 우리가 문장의 종료할 때 이걸 뭘 하면서 배웠냐? 이 포커스 제목이 명령문 엔드였습니다. 명령문 엔드. 명령문 엔드하고 같이 배웠던 게 뭐예요? 명령문 or였죠. 그렇죠? Get up now or you will miss the train. 이렇게 했었어요. Get up now. 지금 일어나. or you will miss the train. or의 뜻이 그때 뭐였어요? 그렇지 않으면 말이죠. 그래서 그 같은 문장이 뭐였냐? If you don't get up now, you will miss the train이었죠. 만약 네가 지금 일어나지 않는다면, you will miss the train. 그러니까 이거 뭐야? Take your time and the new world will set permanently in your memory는 뭐 같아? If you take your time, the new world will set permanently in your memory가 되겠죠. 됐습니까?
If you take your time, 네가 좀 어떤 시간 여유를 좀 갖는다면, the new words will settle. 새로운 단어들이 뭐할 것이다? 어떻게? 항구적으로, 영구적으로, 오랜 기간 동안, in your memory, 어디 속에? 너의 기억 속에. Okay, permanently 반대말 알려주시면 좋겠죠? Okay, 그래서 permanently의 반대말은 우리말로 뭐예요? 임시적으로겠죠, 임시적으로. 임시적으로는 뭐예요? 그렇죠. 내가 얘기한 적이 있죠. temporarily죠, temporarily. 있습니까? 임시적으로, temporarily. 오케이. 그래서 여기에 이제 이거 to 부정사의 수동태 나오는 게 어딥니까? You need to be exposed. 너는 노출되어질 필요가 있다 할때 쓰죠. 그러니까 이겁니다. 자, this machine이 리페어를 합니까? 리페어를 당합니까? 그러니까 이 기계는 수리되어져야만 한다니까? This machine needs to repair가 아니고 This machine needs to be repaired by you. By you는 뭐 뜻이겠어요? 너에 의하여. 그니까 여기 만약에 by you가 있다 칩시다. 그러면 뜻은 이 기계는 수리되어야만 합니다. 누구에 의해서? 너에 의해서. 같은 말. 너는 수리해야만 한다죠. 넌 수리해야만 한다. You need to repair. 이렇게 되는 거죠. 넌 수리를 해야만 합니다. You need to repair. 무엇을? This machine. 알겠어요? You need to repair this machine을. 이거는 지금 뭐라 그런다? 얘를 보고 능동태라고 하죠. 그럼 얘를 수동태로 바뀌니까 이 기계가 수리를 해야만 한답니까? 수리가 되어져야만 한답니까? 그러니까 this machine needs to be repaired. To be PP 하고 있죠. To be PP. 당해야만 한다. 다음, this table is filled with cups. 이 탁자는 뭐 되어져 있다? 가득 채워져, 뭐로 채워져 있다? 컵들로. 컵은 컵인데 어떤 to be washed. To 부정사의 형용사 역법이고, 컵이 wash를 합니까? wash를 당합니까? 그래서 컵은 컵인데 뭐 당해야만 할? 씻겨야만 할. To 부정사의 형용사 역법이고, 그걸 수동태로 했습니다. 그렇습니까? 자, 그럼 문제. 저 however하고 for example이 좋겠네요. 나머지는 in addition은 뭐예요? 그렇죠. 추가로. 게다가죠, 게다가. in addition은 어떨 때 쓰는 겁니까? 그렇죠. 뭔가 빠뜨렸다. 더 얘기하고 싶을 때, 그렇죠. in addition. 같은 말은 additionally, moreover, 이런 것도 있습니다. Similarly는 뭐야? Similarly. 비슷하게죠. 어떤 상황에 쓰는 거냐? 뭔가 쭉 얘기했어. 근데 얘랑 비교하는데 반대되는 거야? 비슷한 걸 얘기하는 거야? 비슷한 걸 얘기하는 거죠. Similarly와 다르게 서로 반대되는 걸 연결할 때는 Similarly 말고 On the other hand, however 이런 것들을 쓰는 거죠. 반면에, 그러나 그다음에 나머지 애들은 알겠고요. 그러면 다시 돌아가서 왜 however와 for example이냐 하면 여기서 뭐라고 했냐 하면 반복하라 그랬습니다. 반복해라. 그렇죠. 반복하는데 뭐 하지는 말래요. 단순 반복은 하지 말라 그랬잖아요. 그렇죠. 반복하되 반복할 때 무슨 사항? 주의 사항을 얘기하고 있죠. 그래서 여기는 however고요. 그다음에 여기서 뭐라고 그랬냐? 훨씬 더 낫다 to use the new word in 다양한 방식으로 사용하는 게더 낫다. 그러니까 다양한 방식이 여러분들 모르잖아. 그렇죠? 그래서 뭐 하거나 비주얼라이즈 하거나 시각화하거나 또는 일기 쓸때 써봐라라고 다양한 방법에 뭐를 들고 있다? 예를 들고 있죠. 그러니까 for example이 좋겠죠. 자, 그 다음에 주장하는 가장 올바른 단어 방법 외워질 때까지 또 보고 또 봅니까? 오케이. 어떤 게 마음에 안 드나요? simple enough, simple enough. 그렇죠. 너무 어떻게 반복하라는 얘기입니까, 이거? simply 하게. 그렇죠. 단순하게, 단순해서 틀렸죠. 됐습니까? 새로운 배운 단어를 이용해서 일기를 써본다. 맞습니까? 그렇죠. 하나의 예로 들었죠. 이 외에도 또 뭐가 있었습니까?
Visualize 해라. So combine the new words with pictures. 뭐라고요? Combine the new words with pictures. 다음 사전에 자세한 뜻풀이와 예문을 활용한다. 이런 거 나왔습니까? 안 나왔죠. 하지만 제가 하는 방법이죠. 그렇죠? 무슨 풀이? 명령풀이와 예문 되게 좋아하죠. 그렇습니까? 여러분들은 싫어하고요. 중요합니다. 특히 예문. 명령풀이 왜 합니까? 명령풀이는 확장하기 위해서죠. 관련 언어를 익힐 수 있는 좋은 방법 중에 하나가 명령풀이죠. 저 때는 명령풀이를 공부하고 싶어도 컴퓨터도 없고 인터넷도 없기 때문에 거의 불가능했어요. 몇몇 애들 하는 애들이 있었어. 영영사전 들고 다니는 애들. 대단한 놈들. 하지만 요즘은 쉽잖아요. 제가 다 만들어 드리지 않습니까? 거기다가 물론 좋은 방법인데 누가 얘기한 건 아니다. author, writer가 얘기한 건 아니다. 맞습니까? 단어장을 만들어서 들고 다니면서 외운다. 맞습니까? 아니죠. 좋은 방법이긴 하지만 필자가 주장한 거 아니고요. 단어가 들어있는 문장을 통째로 외운다? 이런 얘기 없었죠. 맞습니까? 자, 누구는? 이 방은 뭐 당할 필요가 있다? 청소 당할 필요가 있다. 누구에 의해? 너에 의해로 해보겠습니다. 그러니까 그래서 this room needs to be cleaned 너에 의해 by you. This room needs to be cleaned by you. 그러면 you를 주어로 해서 너는 청소해야만 한다. You need to clean. You have to clean. 무엇을? This room. 하나를 가르쳐 주니까 두를 안 해요. This room. 예? 그렇게 해서 일단 여기에 뭔가 좀쓸게 있네요. 그렇죠? 우리가 우선 자, 계속해서 오케이, 팔쪽이라고 써 있는 동명사에 네? 쉬는 시간이 필요합니까? Why? 오케이. 주어 보호로 쓰이는 동명사. 다음 관로 안에, 예? 했으면 여기 써놨을 건데 쓴거 없네요. 동명사의 워크북 부분입니다. 네, 포커스 13. 주어 보호로 사용되는 동명사라고 되어 있네요. 자, 이 포커스에서 기억나는 거 얘기해 보세요. 주어 보호로 사용된 동명사에서 기억나는 거. 기억나는 거. 뭐 얘기를 이렇게 해요. 뭐 지금 뭐뭐 하다라는 말에다가 뭘 붙인다? ing를 붙인다. 이렇게 얘기 시작되죠. 뭐뭐 하다라는 말 앞에 말 뒤에 ing 붙이고 그다음에 얘가 두 가지 뜻이 되는데 뭐 뭐뭐 하는 것 일대만 지금 얘기하는 거죠. 뭐뭐 하는 중인 말고요. 뭐뭐 하는 것이 문장에 뭐로 쓰일 수도 있고 주어로 쓰일 수도 있고 뭐뭐 하는 것이 뭐 됐을 때 뭐뭐 하는 것이다 됐을 때 보고 뭐라 한다? 보어로 사용된 동명사라고 얘기한다. 또 기억나는 거. 이 포커스에서 기억나는 거. 근데 어? 그런 얘기 했나요? 뭐도 뭐 되고 뭐도 된다. 투두도 되고 뭐도 된다. 두잉도 된다 얘기했죠 이거. 그렇죠? 왜 눈치 안 봐도 된다 했습니다 이건. 그니까 오케이. 그래서 my hope is to visiting the blue house겠죠? 그러니까 오케이 이거 파란 집이죠 이거 파란 집 이거 왜 파란 집 아닌가요? 왜 파란 집 아닌가요? 그렇죠 이렇게 대문자 왜 했습니까?
그렇죠. 보이는 거 사는 거. 그러니까 나의 희망은 파란 집 방문하는 것이다가 아니고요. 청와대 방문하는 것입니다. 맞습니다. 똑같은 이유로 더 화이트 하우스도 있고요. 더 화이트 하우스도 있죠. 그때 화이트 하우스 할때 W하고 H가 대문자로 써 있으면 뭐예요? 백악관이죠. 그렇죠? 백악관은 누가 있는데요? 네? 네, 트럼프가 있는데 미국 대통령은 화이트 하우스. 그다음에 더 프레지던트 오브 코리아는 블루 하우스. 그렇습니까? 푸틴은 아, 그 푸틴 말고요. 러시아 대통령은 어디 있죠? 그것도 어떤 고위명사가 있겠죠. 크렘린궁에 있겠죠. 이게 뭐예요? 서서히 알겠죠. 나의 희망은, 자, 그래서 얘는 주어로 사용됐습니까? 보어로 사용됐습니까? 보어죠. 내 희망은 청와대 방문하 것이다 됐으니까. 보어로 사용된 투부정사의 명사형법 또는 동명사. 맞습니다. 자, 모두 고르라 했죠. 맞습니다. 그래서, recycling to recycle paper is a good idea. 뭐 하는 것? 뭐를 재활용하는 거? 종이를 재활용하는 것은 좋은 생각이다. 맞습니다. 이번에 무슨 어로 사용됐습니까? 주어. 주어로 사용됐는데 주어가 너무, 그렇죠. 이렇게 안 쓰죠. 어떻게 한다? paper. 그렇죠. It is a good idea to recycle paper. 가주어 진주어로 더 많이 쓰이죠. My dream is working for others. 내 꿈은 뭐 하는 것이다? 그렇죠. 내 꿈은 다른 사람들을 위해 일하는 것이다. 그렇습니까? 내 꿈이 일하는 중이야. 내 꿈은 일하는 것이야. 그렇습니까? 그래서 얘는 현재 진행형이 아니고 동명사가 뭐로 사용됐다? 동명사가 보어로 사용된 거죠. 그러니까, 오케이. 다음, 칼로안의 말을 이용해서 빈칸에 알맞은 형태를 써라. 그래서 뭐라고 하면 되겠다? Swimming in deep water is dangerous. 그렇죠? Swimming in deep water도 되고 뭐도 되겠다? 그렇죠. To swim in deep water 둘다 되죠. 그래서 어디서 뭐 하는 것? 수영하는 것은 어떻다? 위험하다. 근데 영어를 쓰는 사람이 이렇게 쓰진 않겠죠. 어떻게 하겠다? It 그렇죠. It is dangerous to swim in deep water. 무슨 어로 사용됐다? 주어로 사용됐죠. And her job is selling things by telephone. 또는 to sell things by telephone. 그녀의 직업은 물건 판매하 것이다. 무엇을 사용하여? 그렇죠. 전화기로. 그렇습니까? 뭐, 그러니까 뭐, 전화, 뭐, 통신 판매라고 하면 되겠네요. 그녀의 직업은 통신 판매업이다. 그렇습니까? 그 다음에 practicing이겠죠. practicing. 이 빼고 ing 또 to practice 해도 되는 거 아시죠? 뭐 하는 것? 뭐 하는 것? 연습하는 것은 뭐다? 좋은 방법이다. To learn something. 오케이. 투부정사의 무형형부. 형용사 제가 그렇죠? 방법은 방법인데 뭐 하기 위한? 뭔가를 배우기 위한 좋은 방법. 어떤 방법? 배우기 위한 좋은 방법. 굿도 웨이를 꾸미고 to learn something도 웨이를 꾸미는 형용사적 용법 way to do, time to do 가장 대표적인 형용사적 용법이라고 했죠? 연습은 뭔가 to learn something 하기 위한 good way다. 근데 이거 꼭 to practice나 practicing 할 필요는 없습니다. practice 해도 돼요. 왜 그렇죠? practice is a good way to learn something. 그래서 practice가 무슨 뜻도 있으니까 이런 뜻도 있으니까 그렇습니다. 그러니까 연습, 그러니까 얘를 practicing으로 하면 연습하는 것은 뭔가 배우기 위한 좋은 방법이다 이렇게 해석하는 게 정확하겠죠. 뭐 어차피 같은 뜻이긴 하지만. 오케이. 동사는 동명사 형태로 써라. 그래서 understanding your children이겠죠. Understanding your children. 뭐 하는 것? 그렇죠. 너의 자식들을 이해하는 것은 is very difficult. 어떻다?
그렇죠. 자식을 이해하기는 어렵다. Understanding your children is very difficult. Understanding your parents is very difficult. 하기도 하죠. 그렇죠. 그 다음에 his hobby is reading comic books. 그의 취미는 뭐 하는 것이다? 만화책 읽는 것이다. His hobby is reading comic books. 그 다음에 choosing the right leader죠. Choosing the right leader. Choosing the right leader. 우리가 얼마 전에 이런 걸 느꼈죠? Choosing the right leader is very important. 뭐 하는 것? 그렇죠. Right leader. 올바른 리더를 선택하는 것은 매우 중요합니다. 그러니까, 예, 박모 씨 이런 사람들. 나, 칼디락입니다. 무엇은? 살 빼기 위한 방법은 뭐 하는 것이다? 매일 달리기 하는 것이다. 매일 달리기 하다는 뭐죠? Run every day 하면 되겠죠. Run. 오케이. 근데 매일 달리는 건 하고 싶으면 뭐? Running every day 하면 되겠죠. The way to lose weight is running every day. The way to lose weight is running every day. 자, 투부정사 나왔네요. 투부정사 명형부. 그러니까 way는 way인데 어떤 way? To lose weight 하기 위한 way. 살 빼기 위한 방법. 어떤 방법? 살 빼기 위한 방법. 성경서 용법. 그러니까 way, lose weight is running every day. 그다음 뭐 하는 것? 자전거 타는 것은 무엇을 위해? 위해 뭐 하다 좋다. 그래서 자전거 타는 건 riding a bike 하면 되겠죠. riding a bike 하겠습니다. bicycle은 이렇게 쓰면 되겠죠. riding a bike is good for your health. 다음, 산에 오르는 것은 좋은 운동이다. Climbing mountain is good exercise. 하나 틀렸죠, 지금? Climbing mountains is good exercise. 마운틴 셀수 있죠, 그쵸? 그렇죠. You are student 하면 돼요. You are student. You are a student 하든지, you are student 하든지 하죠. 그렇죠. Mountain 같은 명사를 이렇게 쓰는 일이 어디 있습니까? Climbing mountains is good exercise. 그러니까 여기 안 풀이 안한거 없죠. 다 했으니까 여기 지금 숙제 여기 끝까지 다 숙제인 거 아시죠? 포커스 7까지. 좀 치워야지. 오케이. 그다음에 오늘 수업은 여기까지 하면 되겠습니다. 오히히히히. 계속. 오케이. 51쪽. 민규 어디 오늘 볼일 보러 갔대? 오케이. 그래서 다음 시간에는 2차 시험 칠 거니까 비교 2차. 비교 파트도 복습하세요. 문법은 비교 파트와 동명사 파트 복습이 숙제고요. 그 다음에 클래스 카드에 8월 3일부터 8월 10일까지 숙제 있습니다. 이거는 전번에도 했던 숙제 그대로 이어져서 다시 반복하는 거고요. 그 다음에 첫 번째 카드는 반복, 그 다음에 나머지 두 개는, 나머지 세 개는 새로 바뀐 거니까. 새롭게 학습하시도록 하고요. 10일 날 시험 치도록 할 거니까 준비해 주시기 바랍니다. 다음, 리더스뱅크는 1에서 3 수업 했는 거 다시 복습하시고요. 다음 시간에 시간 있을 때 4, 5 숙제 내도록 하겠습니다. 오케이, 여기까지 수고하셨습니다.